އަދި އަޅުގަނޑުމެން މިދަނީ އަޅުގަނޑުމެންގެ ޚިޔާލުގަ ހުރި ވާހަކަތައް ރައްޔިތުންނާ ހިއްސާ ކުރަމުން. އަދި ހިއްސާ ކުރާ ވާހަކަތަކުގެ ތެރޭގަ އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ، އަދި އަޅުގަނޑުގެ ޓީމަށް ވިސްނޭ ގޮތުގަ، ރައްޔިތުންނަށް މިވަގުތު ދިމާވެފަ ހުރި އެންމެ ބޮޑެތި މައްސަލަތަކަށް އާ ހައްލުތަކެއް ހޯދޭތޯ، އާ ގޮތްތަކެއް ނެރެވޭތޯ ކުރާ ބައެއް ކަންތަކުގެ ވާހަކަ އަޅުގަނޑުމެން މި ޝެއާ ކުރަނީ. އޭގެ މާނަޔަކީ އެއްގޮތަކަށް ވެސް ކުރަމުން އައި ކަންތައްތައް ހުއްޓާލާށެކޭ ވެސް ނޫން. ކުރަމުން އައި ކަންކަން ކުރަމުން ގެންދިޔަ ނަމަވެސް، އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެން ޚަރަދު ކުރާ ލާރިއަށް އެ ލާރީގެ އަގު އަނބުރާ ލިބޭނެ ގޮތެއްވުން. އެކަން އަޅުގަނޑުމެން ކުރާނަން، އަޅުގަނޑުމެންނަށް އެނގޭނީ، އަޅުގަނޑުމެންނަށް ވިސްނެނީ، އަޅުގަނޑުމެންނާއެކީ އުޅޭ ޓީމުގަ ވަރަށް ތަފާތު ޢިލްމުތަކުގެ ތަޖުރިބާ ހުރި ބޭފުޅުންތަކެއް، ޢިލްމީ ގާބިލްކަން ހުރި ބޭފުޅުންތަކެއް އެބަ ތިއްބެވި. އަޅުގަނޑުމެންނާއެކީ އިޤްތިޞާދީ ބޭފުޅުން އެބަ ތިއްބެވި، މާލީ ކަންކަމަށް ކުޅަދާނަ ބޭފުޅުން އެބަ ތިއްބެވި، އިޖްތިމާޢީ ދާއިރާގެ ބޭފުޅުން އެބަ ތިއްބެވި، އަދި އަޅުގަނޑުމެންނާއެކީ ދީނީ ޢިލްމުވެރިން ވެސް އެބަ ތިއްބެވި، އަޅުގަނޑުމެންނާއެކީ ޒުވާނުން އެބަ ތިއްބެވި، އަދި އަޅުގަނޑުމެންނާއެކީ ޒުވާނުންގެ އިޙްސާސްތައް ދަންނަ މީހުން އެބަ ތިބި. އެހެންވީމަ، މީ ވަރަށް ތަނަވަސް، ވަރަށް ޤާބިލް ޓީމެއް ކަމަށް އަޅުގަނޑު ދަންނަވަން ޖެހޭނީ. އަދި ހަމަ މިއާއެކީ އަޅުގަނޑުމެންގެ ޓީމުން ނުފެންނަ އެތައް ބޭފުޅުންނެއް އަޅުގަނޑުމެންނާއެކީ މަސައްކަތް ކުރައްވަން ތައްޔާރަށް ތިއްބެވި ކަމުގެ އިޝާރާތް ކުރައްވަމުން އެބަ ގެންދަވާ. އެކަމު އަޅުގަނޑުމެންގެ ބޭނުމަކަށް ވަނީ އެއްގޮތަކަށް ވެސް އަތުރާލާފަ ތިއްބަވާ ބޭފުޅުންތަކެއް ގޮތަށް އެ ހުރިހާ ބޭފުޅުން ދެއްކުމެއް ނޫން. އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ ބައިވެރިވެވަޑައިގަންނަވައިގެން އަޅުގަނޑުމެން މި އުއްމީދު ކުރާ ގޮތަށް ދިވެހިރާއްޖެ ދިވެހި ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑުމެންގެ ކުރިމަގު އުޖާލާ ކުރުމަށް ކުރާ މަސައްކަތަކީ ރައީސް މައުމޫން އަޅުއްވާ ދެއްވާފަ އެ ފައުންޑޭޝަންގެ މަތީގަ ކުރިއަށް ދިޔުން. އެއީ ސިޔާސީ ގޮތުން ޚިޔާލު ތަފާތުވި ނަމަވެސް، އަދި މައްސަލަތަކުގަ ޚިޔާލު ތަފާތުވި ނަމަވެސް، އެއީ އެކަކު އަނެކާގެ ހައްގަށް އަރައިގަނެ، އެކަކު އަނެކަކަށް ގެއްލުން ދޭންޖެހޭ ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަމު. އަޅުގަނޑުމެން ކުރާ މަސައްކަތެއް ކުރާނީ ސުލްހަވެރިކަމާއެކީ. އަޅުގަނޑުމެން ކުރާ މަސައްކަތެއް ކުރާނީ ރައްޔިތުންނަށް ވިސްނާދީގެން. އެހެންވީމަ ތިބޭފުޅުން އަރިހަށް އައިސް ހުއްޓި، އަޅުގަނޑަށް ވޯޓެއް ދެއްވާށޭ މި ދަންނަވަނީ އިޚްލާޞްތެރި ހިތަކާއެކީ ތިބޭފުޅުން އަރިހަށް އައިމަ. އަދި ޕާޓީގެ މަސައްކަތްތައް ކުރުމުގަ އަޅުގަނޑުމެން އަޒުމު މި ކަނޑައަޅަނީ އިރާދަކުރެއްވިއްޔާ، މި 30 ވަނަ ދުވަހުގަ އޮންނަ އިންތިޚާބަކީ ތިބޭފުޅުންގެ ހިތްޕުޅު ހެޔޮކަމާއެކީ އަޅުގަނޑު އިޚްތިޔާރު ކުރައްވާ އިންތިޚާބު ކަމަށް ވެ ނިމިގެން ހިނގައްޖެ ކަމަށް ވަންޏާ، ﷲ ގެ ވާގިފުޅާއެކީ ރިޔާސީ އިންތިޚާބަށް ދާއިރު އަޅުގަނޑުމެންގެ ޓީމުން އަޒުމު ކަނޑައަޅާފައި ރަށްރަށަށް މި ކުރާ ދަތުރުތައް މިއަށްވުރެ މުރާލިކަމާ، ހީވާގިކަމާއެކީ އަޅުގަނޑުމެން ދަތުރު ކުރާނަމޭ. އަޅުގަނޑުމެންގެ ބޭނުމަކަށް ވަނީ އަޅުގަނޑުމެންގެ ޕާޓީގެ މިހާރު މިއޮތް 31,000ގެ އަދަދު އިރާދަކުރެއްވިއްޔާ ރިޔާސީ އިންތިޚާބަށް ނުކުންނައިރު 60,000ގެ އަދަދަށް ޖެއްސުން. އަޅުގަނޑުމެންގެ ޕާޓީގެ އަދަދު 60,000ށް ޖެއްސިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެބަ ފެނޭ 14,000ގަ ތިބެފަ އަޅުގަނޑުމެން 31,000އާ ހަމަޔަށް ދިޔައިމަ. އަދި 19 އިންތިޚާބުގަ ބައިވެރިވެގެން 16 އިންތިޚާބު ކާމިޔާބު ކުރީމަ، އަޅުގަނޑުމެންގެ ކަނބަލުންގެ މޫނުފުޅު މައްޗަށް ތި އަންނަ ހިނިތުންވުން އަޅުގަނޑަށް އެބަ ފެނޭ. ތިބޭފުޅުންގެ ހިތްޕުޅު ހެޔޮކަން އަޅުގަނޑަށް އިޙްސާސް ކުރެވޭ. އަޅުގަނޑުމެން މި ކުރަނީ ތިބޭފުޅުންގެ ހައްގުގަ ކުރާ މަސައްކަތްތަކެއް. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ އަޅުގަނޑުމެންގެ އެންމެ ވަރުގަދަ ބައިވެރިންނަކީ ރަށްރަށުގަ ތިއްބަވާ އަޅުގަނޑުމެން ޕާޓީގެ އިޚްލާޞްތެރި މެމްބަރުން. އެހެންވީމަ ޕާޓީ ސީދާ ކުރައްވާ، ޕާޓީ ވަރުގަދަ ކުރައްވާ، ބަދަހި ކުރައްވާ، އަދި މި އިންތިޚާބަކީ އަދި ކުރިއަށް އޮތް 5 އަހަރަކީ އަޅުގަނޑުމެންގެ ޕާޓީން ދައުލަތަށް ރައްޔިތުންނަށް އަޅުގަނޑުމެން މި ދަންނަވާ ކަހަލަ ކުރިއެރުން ގެނެސްދޭން މަސައްކަތް ކުރާ ޕާޓީއެއް ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އެ ފުރުޞަތު ދެއްވުން ކީއްތޯއޭ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ. ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ އަޅުގަނޑުމެންގެ ޓީމުން އައިސް ތިބޭފުޅުންނަށް މި ދަންނަވަނީ. އަޅުގަނޑުމެން މި އަންނަނީ އިޚްލާޞްތެރިކަމާއެކީއޭ. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ޓްރެކް ރެކޯޑުގަ ކަންތައްތަކެއް ސާބިތުކޮށްދީފީމޭ. އަޅުގަނޑުމެންގެ ޕާޓީ، ތިބޭފުޅުންގެ ޕާޓީ، ޕާޓީއަކަށް ހެދުމަށްޓަކާ އަދި ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ސާބިތުކޮށްދީފީމޭ، އަޅުގަނޑުމެންގެ ޕާޓީއަކީ މިވަގުތު ދިވެހިރާއްޖޭގައި އެންމެ ވަރުގަދަ ޕާޓީ ކަމަށް. އެހެންވީމަ، އަޅުގަނޑުމެން މި ދަންނަވަނީ މިއަށްވުރެން ޕާޓީ ވަރުގަދަ ކުރައްވަން ބޭނުންފުޅު ކަމަށް ވަންޏާ، އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވުން ކީއްތޯއޭ؟ އަޅުގަނޑު ހިތަދޫގެ ރައްޔިތުން އަރިހުން އަދި މި ޙަފްލާގަ ބައިވެރިވަޑައިގަންނަވާ ކައިރި ރަށްރަށުން، މިއަތޮޅުގެ ކައިރި ރަށްރަށުން ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ކުރާ އިލްތިމާސަކީ، މިފަހަރު މި އޮންނަ ވޯޓުގަ ތިބޭފުޅުން އަޅުގަނޑު އިޚްތިޔާރު ކޮށްދެއްވާށޭ. އަޅުގަނޑު އިޚްތިޔާރު ކޮށްދެއްވުމަކީ އަޅުގަނޑާއެކީ މަސައްކަތް ކުރާ ޔަގީން ޓީމްގެ ހުރިހާ މެމްބަރުންނަށް ހަމަ ހިތްވަރު ލިބިގެން ދާނެ ކަމެކޭ. ޕާޓީ އުޖާލާވެ އާރޯވެގެން ދާނެ ކަމެކޭ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި 5 އަހަރު ހޯދާނީ ރައްޔިތުންނަށް އުފާ ފާގަތިކަން ގެނެސްދިނުމަށްޓަކާ. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ އަޅުގަނޑަށް ހަމަ ޔަގީން ކަށަވަރު ﷲ މި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާނެ. وما توفيقي إلا بالله. ޝުކުރިއްޔާ، އޮނަރަބަލް ޔާމީން ޢަބްދުލް ޤައްޔޫމް. އާދެ، އެމަނިކުފާނުގެ ވާހަކަފުޅުން އަޅުގަނޑުމެން އަމާޒު މި ކުރަނީ ކޮން ކަމަކަށްކަން ވަރަށް ސާފުކޮށް، ސާބިތުކޮށް، ޞަރީޙަކޮށް އެނގި ހިނގައްޖެ. އަޅުގަނޑުމެން މި ވާދަ މި ކުރަނީ އަޅުގަނޑުމެންގެ ގައުމަށް ދިމާވެފައިވާ އެންމެހާ ގޮންޖެހުންތައް ގިރާކުރުމަށްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. އަޅުގަނޑުމެންގެ އަމާޒު އިތުރަށް ޔަގީންވެގެން ހިނގައްޖެ. ޝުކުރިއްޔާ އޮނަރަބަލް ޔާމީން. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ އަޅުގަނޑުމެންގެ ދައުލަތުގެ ހޯމް މިނިސްޓަރ، އަޅުގަނޑުގެ އުސްތާޒް ޑޮކްޓަރ މުޙައްމަދު ޖަމީލް އަޙްމަދު، ޑޮކްޓަރ މުޙައްމަދު ޖަމީލް އަޙްމަދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والسلام على خاتم الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ޕީޕީއެމްގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ ލީޑަރ އޮނަރަބަލް ޢަބްދުﷲ ޔާމީން، ޕާލިމެންޓްރީ ގްރޫޕްގެ އެންމެހާ އިއްޒަތްތެރި މެމްބަރުން، ކައުންސިލް މެމްބަރުން، މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އައްޑުއަތޮޅުގެ އިއްޒަތްތެރިން، ޖަލްސާގެ އެންމެހާ ޖަލީސުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމަށް އަޅުގަނޑު ދެކެނީ، މިފަދަ އުފާވެރި ބައްދަލުވުމަކަށް ތިބޭފުޅުން އަޅުގަނޑަށް ދަޢުވަތު ދެއްވި ކަމަށްޓަކާ، ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް އަދާކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝައްކެއްނެތް، މިއަދު އަޅުގަނޑުމެން ހުއްޓި މިތިބަ މަޤާމު ޤައުމުގެ ޙާލަތު އޮތް ގޮތް ވަރަށް ރަނގަޅަށް ވަޒަން ކުރައްވާ، ދެންމެ އޮނަރަބަލް ޢަބްދުﷲ ޔާމީން ވަރަށް ތަފްޞީލުކޮށް ތިބޭފުޅުންނާ ޙިއްޞާ ކުރައްވާފި ވަރަށް ގިނަ ވާހަކަފުޅުތަކެއް. އެ ވާހަކަތަކަށް އަޅުގަނޑު ވަރަށް ފުރިހަމަ ތާއީދު ކުރަން. މިއަދު ރާއްޖޭގެ ޙާލަތު އޮތް ގޮތަށް ބަލާއިރުގަ އަޅުގަނޑު ދެކޭނީ، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކަންބޮޑުވާން އެބަ ޖެހޭ. ނިދާފަ ތެދުވާ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން އަޑު އަހަނީ ކޮންމެސް މީހަކު މަރާފި ޚަބަރު. އަޅުގަނޑުމެން ކަންބޮޑުވާން އެބަ ޖެހޭ. އަޅުގަނޑުމެން ޚަބަރުތައް ބަލާއިރުގަ އަޑު އިވެނީ ކޮންމެސް ޒުވާނަކު މަގުމަތީގަ މަރުވެއްޖެ ޚަބަރު. އަޅުގަނޑުމެން ކަންބޮޑުވާން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަށް އިވެމުންދާ ޚަބަރުތަކުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ކޮންމެސް ތުއްތު ކުއްޖަކަށް ޖިންސީ ގޯނާކުރާ ޚަބަރު އިވިގެން ދާތީ. އަޅުގަނޑުމެން ކަންބޮޑުވާން އެބަ ޖެހޭ. ރާއްޖޭގެ ޒުވާނުންގެ ތެރެއިން ގިނަ އަދަދެއްގެ ބަޔަކީ ކުށްތަކުގެ ތެރޭގަ އުޅެ، ކޮންމެސް ކަހަލަ ޙުކުމެއް ތަޙައްމަލް ކުރަން ޖެހޭ ބަޔަކަށް ވާތީ. އަޅުގަނޑުމެން ކަންބޮޑުވާން އެބަ ޖެހޭ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ޒުވާނުންގެ ކުރިމަގަކީ ހަމައެކަނި ވަގުތު ޖެހުނީމަ މަގުމައްޗަށް ނިކުމެ ހަޅޭލަވާ އިޙްތިޖާޖު ކުރާ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ސިޔާސީ ބައެއް ފަރާތްތަކުން ދެކޭތީ. އަޅުގަނޑުމެން ކަންބޮޑުވާން އެބަ ޖެހޭ. ދެންމެ އޮނަރަބަލް ޢަބްދުﷲ ޔާމީން ވިދާޅުވި ފަދައިން، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އަޅުގަނޑުމެންގެ ލޮބުވެތި ދައްތައިންނާ މަންމައިން ކުރަމުންދާ ހިތްދަތި އިޙްސާސްތައް. އަޅުގަނޑުމެން ކަންބޮޑުވާން އެބަ ޖެހޭ. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މައިންބަފައިންގެ ބުރަ މަސައްކަތުން އެތައް އަހަރެއްގެ ތަޢުލީމު އުނގެނުމަށް ފަހުގަ ސްކޫލް ޙަޔާތް ނިންމާ، ދެން ދާނެ ދިމާއެއް ނޭގި، ކުރާނެ މަސައްކަތެއް ނޭގި، ގޭގެ މަޑުކޮށްގެން ތިބި އެތަކެއް ޒުވާނުންނާ ދޭތެރޭ. އަޅުގަނޑުމެން ކަންބޮޑުވާން އެބަ ޖެހޭ. ބުރަ މަސައްކަތުން ތަޢުލީމު ޙާޞިލުކޮށް، ވަޒީފާއަކަށް ދިޔާމަ، އެ ވަޒީފާއިން ލިބޭ އެއްޗަކުން ތިމާޔާ ތިމާގެ އަނބިދަރިންނާ ތިމާމެންގެ މުސްތަޤްބަލް ބިނާކުރާނެ ވަސީލަތްތަކެއް ނުލިބޭ ޒުވާނުންނާ ދޭތެރޭ. އަޅުގަނޑުމެން ކަންބޮޑުވާން އެބަ ޖެހޭ. ޒުވާނުންގެ މުސްތަޤްބަލަކީ މަގުމައްޗަށް ނިކުމެ، ތަންތާނގަ ހުޅުޖަހާ ރޯކޮށް، ޤައުމު އަންދާލުން ކަމަށް ދެކޭ ލީޑަރުންނާ ދޭތެރޭގަ އަޅުގަނޑުމެން ކަންބޮޑުވާން އެބަ ޖެހޭ. އަޅުގަނޑު މިއަދު މިތަނަށް އައިސް މި ހުއްޓުނީ، މި ދެންނެވި މަސައްކަތް ހަމަމަގަށް އަޅުވާ، މިކަން ޙައްލު ކުރެވޭނީ ޤައުމީ މަސައްކަތެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އެކަން ދެކިގެން، އެންމެން އަތާ އަތް ގުޅާގެން މަސައްކަތް ކުރުން ކަމުގަ ވާތީ، ތިބޭފުޅުންނާ އެކީގަ އަޅުގަނޑު މިހުރީ މަސައްކަތުގަ ޝާމިލްވެގެން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ފަހުގެ ތާރީޚެއްގަ ދިވެހިރާއްޖެއަށް ލިބުނު އެންމެ ބޮޑު އަނިޔާއެއް ލިބިފަ ވަނީ އައްޑުއަތޮޅަށް. އައްޑުއަތޮޅުގެ ހުރި ދިވެހިރާއްޖޭގެ ޝަރުޢީ ހުރިހާ ގެތަކެއް އަންދާ، ޝަރުޢީ ހުރިހާ ލިޔެކިޔުންތަކެއް އަނދާ އަޅިއަށް ހަދާ، ފުލުހުންގެ ހުރިހާ މަރުކަޒުތަކެއް ނެތި ފަނާކޮށް، އައްޑުއަތޮޅަށް ދިން ގެއްލުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ އައްޑުއަތޮޅުގެ ކޮންމެ ފަރުދަކަށް، އައްޑުއަތޮޅުގެ ކޮންމެ ގެޔަކަށް، އައްޑުއަތޮޅުގެ ކޮންމެ ޝަޚްޞަކަށް